హాయ్ ఫ్రెండ్స్, హలో, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు నేను షేర్ చేసే రెసిపీ అయితే మీరు చాలామందికి చాలా అంటే చాలా హెల్ప్ అవుతుంది. ఇదేంటో అని చూస్తున్నారా? ఇదైతే కొంతమంది సరుకుల పులుసు అంటారు, కొంతమంది అల్లం పులుసు అని కూడా అంటారు. మీరేమంటారో కామెంట్ చేయండి. ఈ రెసిపీ అయితే దగ్గుకి కఫానికి చాలా అంటే చాలా బాగా యూజ్ అవుతుంది. హెల్త్కి కూడా మంచిది. టేస్ట్ విషయానికి వస్తే టేస్ట్ అయితే చాలా అంటే చాలా బాగుంటుంది. ఒక్కసారి తిన్నారంటే దీనికి మీరు ఫ్యాన్ అయిపోవాల్సిందే. ఈ రెసిపీ అయితే నేను మన ఛానల్లో అప్లోడ్ చేశాను. డిస్క్రిప్షన్లో కూడా లింక్ ఇస్తాను, చూడండి. థ్యాంక్ యూ ఫర్ వాచింగ్.